몸에 특별한 이상도 없고 흡연을 하는 것도 아닌데 아침마다 끈적끈적한 가래가 나와서 혹시 건강에 이상이 있나 고민하시는 분들, 기관지 질환으로 생긴 가래가 약 먹어도 그때뿐 일시적이고 삼켜지지도 않고 뱉어지지도 않고 잘 없어지지 않는 분들, 이번 영상 주목해주세요. 오늘은 가래가 색깔로 알려주는 건강의 적신호들과 가래를 제거하고 관리하는 방법에 대해서 말씀드립니다. 영상 끝까지 시청하시면 가래에 대해 궁금하셨던 점들 알아보실 수 있으실 겁니다. 안녕하세요. 건강한 편입니다. 가래 때문에 이비인후과나 호흡기 내과 가셔서 상담받으실 때 의사들이 가래 색깔을 많이 물어볼 거예요. 이게 질병에 의한 건지 일상적인 가래인지 판단하기 위해서인데요. 사실 가래하면 무조건 안 좋다라고만 알고 계신 분들이 많으실 거예요. 그런데 가래에도 좋은 가래가 있고 나쁜 가래가 있습니다. 하얗고 맑은 가래는 보통 호흡 중에 들어오는 이물질을 거르며 나온 가래이기 때문에 질병과는 크게 연관이 없거나 보통 알러지나 명육성 식도염 등으로 인한 가래입니다. 일시적이고 정상적이며 쉽게 뱉어낼 수 있습니다. 그 다음 가장 많이 보실 수 있는 가래는 누런색이나 약간 갈색을 띠는 가래입니다. 이런 색깔의 가래들은 쉽게 염증을 생각하시면 됩니다. 염증으로 인해 고름처럼 노란색을 띠거나 소량의 피가 섞여서 갈색으로 보여지게 되는데요. 이런 색깔의 가래는 염증을 일으키는 원인이 숨어 있다는 말이고 증상을 찾고 치료를 해야 합니다. 이런 가래를 방치하게 될 경우 기관지염이나 폐렴, 심하면 폐암으로도 번져 사망에 이를 수도 있기 때문이죠. 노란색 가래들의 특징은 끈적하게 들러붙어서 잘 나오지 않고 심하면 악취가 나기도 합니다. 이때부터는 기관지, 폐 염증을 잘 잡아줘야 되고 외출 후 손 씻기나 양치 등 개인 위생에 특히 신경을 쓰셔야 합니다. 그리고 가래 배출과 기관지와 폐 건강에 좋은 음식들로 관리를 할 수 있습니다. 지금부터 폐와 기관지 건강에 좋은 식품이 무엇이 있는지 알아보겠습니다. 폐와 기관지 건강에 좋은 식품은 토마토입니다. 토마토는 비타민도 많은데 가장 탁월한 성분인 라이코펜이라는 항산화 물질이 들어있어서 세계 10대 슈퍼푸드 중 하나로 알려져 있습니다. 토마토의 붉은색을 내는 라이코펜 또는 리코펜이라고도 부르는 성분은 몸의 활성산소를 제거해줘서 폐와 기관지 건강에 도움이 됩니다. 황사나 미세먼지가 심한 날 섭취하면 좋고 특히 흡연하시는 애연가분들은 꼭 드셔야 되는 게 토마토입니다. 토마토의 라이코펜은 열에 강하고 지용성이 있어서 올리브유와 함께 볶아서 드신다면 그 효과를 더욱 보실 수 있습니다. 수분 또한 많아서 기관지에 원활한 수분 공급을 해주게 되고 그리고 방울토마토에는 이 성분이 일반 토마토의 3배나 들어있다고 하니 평소에 방울토마토를 꾸준히 드시는 것도 기관지 건강을 지키는 방법입니다. 폐와 기관지 건강에 도움되는 두 번째 식품은 홍삼입니다. 인삼을 찌고 말려 만들게 되는 홍삼은 그 효능 중에 생진지갈, 보폐정천이라고 하여 폐와 호흡기 질환에 효과가 좋은 것으로 알려져 있습니다. 이는 홍삼의 사포닌, 특히 다른 식물계 사포닌과 구분되는 진세노사이드 때문인데 기관지 염증을 완화하고 가래를 제거하는 효과가 있습니다. 특히 피로회복과 면역력 증진에 도움이 많이 되는 것으로 잘 알려져 있죠. 홍삼은 인삼을 갈고 발효하기 때문에 주요 성분들이 흡수되기 좋은 농축액 같은 제품으로 드실 때는 식사 전후로 드시는 것보다는 간식으로 챙겨 드시는 게 성분 흡수에 더욱 좋고요. 하루에 두세 번 물에 한 30에서 50배 정도로 희석해서 드시면 됩니다. 폐와 기관지 건강에 도움되는 세 번째 식품은 도라지입니다. 도라지는 동의보감의 길경이라고 불리며 예로부터 약재로 사용되었습니다. 그 효능으로는 가래 제거와 고름 제거, 목감기와 호흡곤란 완화 등 기관지와 관련된 효능이 많이 있습니다. 도라지의 풍부한 성분인 사포닌은 기관지의 점액 분비를 촉진하고 세균이나 바이러스 등 외부 물질로부터 기관지를 보호하는 작용을 합니다. 특히 일반 밭에서 재배하는 밭도라지보다 산에서 나는 산도라지의 경우 그 성분들이 약 2배가량 많다고 합니다. 도라지는 반찬으로 나물로도 많이 드시고
볶음으로도 많이 드시지만 특유의 쓴맛이 있는데, 이 쓴맛에 거부감이 있는 분들은 도라지를 꿀에 절인 도라지청으로 만들어 주시면 되는데요. 잘 세척한 도라지를 잘게 잘라서 꿀과 1대1 비율로 섞어 약 1시간 정도 뭉근하게 끓여주시면 됩니다. 도라지는 앞서 말씀드린 홍삼이나 흑삼 등 삼을 발효시킨 식품과 같이 섭취하게 될 경우 서로의 부족한 성분들을 보완해주게 되며 서로 궁합이 아주 잘 맞습니다. 그래서 도라지청 만드실 때 인삼이나 홍삼을 넣어주시면 좋고요. 도라지청 만들기 어렵거나 가정에서 만드는 도라지청보다 더욱 좋은 성분의 배합을 찾고 계신 분들을 위해 아래 고정 댓글에 성분 좋은 도라지청 링크를 남겨두었으니 폐와 기관지 건강에 관심이 있으신 분들은 한 번씩 참고하시기 바랍니다. 다음으로 폐, 기관지 건강에 도움이 되는 식품은 물입니다. 물 많이 드시면 건강에 좋다는 말은 모두 잘 알고 계시고 물 마시기는 너무 당연하여 내용에 다룰까 고민을 좀 했습니다. 하지만 평소 자주 접하기에 그 중요성도 놓치기 쉬워지는 것 같아 내용에 넣었고요. 하루에 필요한 양의 물을 섭취하는 것만으로도 체내의 면역력을 강화할 수 있고 기관지와 폐 기능을 크게 향상시킬 수 있습니다. 우리 몸에 수분이 부족하게 되면 기관지 점막이 건조해지는데 이렇게 되면 세균과 바이러스가 몸에 들어오기 쉬워지고 호흡기 관련된 질환에 걸릴 확률이 훨씬 높아지게 됩니다. 물을 충분히 드시면 폐와 기관지에 쌓인 염증성 고름과 가래 배출에 도움을 주게 되고 어떤 분들은 물을 하루에 2리터 정도 드시라고 하는데 모두 다 그런 거는 아닙니다. 물을 내 체질에 맞지 않게 과도하게 섭취할 경우 신장에 무리가 가고 심한 경우 폐에 물이 차는 폐부종이 생길 수도 있기에 나에게 적당량만 드시는 게 좋고요. 물을 조금씩 자주 많이 드시는 게 좋습니다. 나에게 적당한 물 용량은 소변의 색깔로 판단해 보실 수 있고 소변이 맑고 투명한 색이면 물을 과하게 섭취하고 있다고 우리 몸에 보내주는 신호입니다. 그러기에 조금씩 자주 드시며 내 몸에 맞는 물의 양을 찾으시길 바랍니다. 그리고 찬물을 드시기보다는 체온과 비슷한 미지근한 물이나 약간 따뜻한 물로 드시는 것을 권장드립니다. 기관지나 폐에 생기는 염증성 질병들은 높은 면역력을 가지고 있다면 예방이 가능합니다. 오늘 소개해드린 음식들은 기관지 건강에 좋을 뿐만 아니라 면역력 증진에도 도움이 되는 식품들입니다. 따라서 평소에 기침과 가래 등의 증상이 심하시거나 기관지나 폐 건강에 유의하셔야 하는 분들은 오늘 소개해드린 음식들을 잘 기억하시고 평소에도 꼭 섭취해보세요. 저는 2022년에 가족들 모두 코로나19에 감염되어 온 식구들이 엄청나게 고생을 한 적이 있습니다. 코로나 바이러스도 폐와 기관지에 염증을 일으키는 원인으로서 그때부터 기관지 건강이 급격하게 나빠졌고 기침과 가래를 달고 살았습니다. 어떤 때는 이러다 정말 죽는 건 아닌가 할 정도로 심하게 아프기도 했는데 병원에서 처방받은 약들은 일시적으로 고통만 줄여주고 근본적인 치료는 되지 않는 것 같아서 그때부터 기관지에 좋다는 방법들을 실행하고 식품들을 먹어보며 치료를 하게 되었는데요. 그 중에서 가장 도움이 되었던 게 산도라제로 코로나 이후에 기침, 가래로 고생하던 저희 가족들 모두 효과를 봤었습니다. 이 경험들이 유튜브를 시작하게 된 계기가 되었고 더욱 많은 분들께 건강 정보를 전해드리며 성장하고 싶습니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 부탁드립니다. 다음에는 더 알찬 건강 정보로 찾아뵙겠습니다. 시청해주셔서 감사합니다.